箴言書第4:23節講到，佢交代自家愛掌自家个心，注意自家个心，愛掌好好自家个心，因為從自家个心裡顯出自家个生命中。係講心中裡有壞心，心中裡有毋甘願个心，心中裡有不安个心，自家顯出自家个人就會變出恁壞，顯出自家个人恁毋甘願，顯出自家个人無食，想東想西，想到所有毋好个。Makanya這个聖經交代自家，愛掌自家个心掌好好，因為從心肚裡顯嘴裡出，出出个口話，毋慶个口話。Makanya掌自家个心掌到好个心，自家个心中肚裡出到好个話，祝福人个話，牽帶人个話，祝福人平安，祝福人快樂个話，佢得到自家个福氣，佢得到自家个力量，透過上帝个福音來掌自家个心，使到自家曉掌自家个口話，在耶穌基督个名，阿們。